నాకు భయం ఎక్కువని అందరూ అంటుంటారు. వీడు రవి, వీడికి ఆవేశం ఎక్కువ. ఇంకా వీడి దిలీప్. జనాలందరూ దేనికో దానికి భయపడుతూ ఉంటారు, కానీ వీడిలో ఎప్పుడూ నేను ఆ భయాన్ని చూడలేను. అదేంటో అందరూ సమస్య వస్తే భయపడతారు, కానీ మేము దానికి గంట కొట్టి మరీ ఎదురవుతున్నాం. కానీ ఈసారి ఎదురైన సమస్య మాకు ఒక చిత్రం రూపంలో వచ్చింది. మా గురించి మీకు పూర్తిగా తెలియాలంటే మీకు మా కథ తెలియాలి. కథ అంటే మామూలు కథ కాదు.